I know I should have. 저 나랑 같이 옆에 앉아봐. 나 진짜 시 좋아하는데 널 위해 읽어주고 싶은 시야. 어떤 시인데? 너가 꼭 경청해서 들어줬으면 좋겠어. 들어줄게. 읽을게. 꽃. 너에게 어울리는 시 제목을 들려줄게. 껍데기는 가라, 신동요. 자, 우리 다시. 뭘 까요? 다 적응할 때 됐잖아요, 그래도. One last time, I need to be the one who takes you home.